ఈ సీజన్ లో వారాలు దగ్గుండి చాలా మంది పేషెంట్లు వచ్చారు నా దగ్గరికి. వాళ్ళందరూ కామన్ గా అడిగే క్వశ్చన్ ఒకటే, అర్జెంట్ గా ఎప్పుడు రావాలి హాస్పిటల్ కి? కొన్ని సింటమ్స్ చెప్తాను, అవి ఉన్న వాళ్ళు వాళ్ళ డాక్టర్ ని కలవటం ఇంపార్టెంట్ ఇమీడియట్ గా. ఒకటి, దగ్గుతో పాటు పిల్లి కూతలు రావటం, ఆయాసపడటం, చిన్న పనులకు ఆయాసపడటం, వెల్లికిలా పడుకున్న ఆయాసం వస్తుంది, కూర్చున్న ఆయాసం వస్తుంది, ఆయాసం ఉండటం, కఫంలో రక్తం పడటం, ఆక్సిజన్ తక్కువగా చూపించటం. ఈ 3-4 సిమ్టమ్స్ దగ్గుతో పాటు కనుక ఉంటే వాళ్ళు ఇమీడియట్ గా మీ డాక్టర్ ని కలవటం చాలా ఇంపార్టెంట్. థ్యాంక్ యూ.